강아지가 당신 발을 핥은 적 있죠? 사실 그건 당신의 하루를 분석하는 거예요. 강아지 입천장에는 야콥슨 기관이라는 페로몬 분석기가 있어요. 발에서 나오는 땀과 페로몬으로 어디 갔다 왔는지 다 파악합니다. 게다가 보호자 발 냄새는 강아지한테 가장 안정감 주는 신호. 내 사람의 냄새다, 안전하다라고 느끼는 거죠. 오늘 알아둘 것 세 가지. 한 번이면 분명한 사랑 표현. 한 발만 자주 핥으면 알레르기 의심. 강박적이면 스트레스 신호. 댓글에 우리 강아지가 어느 부위 핥는지 남겨주시면 어떤 신호인지 알려드릴게요.